สิงหาคม พุทธศักราช 2563 ซึ่งตรงกับเดือน 11 เหนือ เดือน 9 ใต้ แรม 2 ค่ำ วันนี้เป๋นวันพัดนะ ญาติโยม เป๋นวันเสียประจ๋ำเดือน เดือน 11 เนี่ย เสียเสาร์กับพัด เสีย 2 วัน ต๋ามปกติของวัดธาตุคำเจียงใหม่ ก็คนเมืองเฮาล้านนาเฮาก็ถือว่า วันเสียก็ควรตี้จะงดเว้นก๋านทำบุญมังคละมงคล กิ๋นแขกแต่งงาน ปกหอยอเฮือน ฉลองยศต๋ำแหน่งหน้าตี้ต่างๆ อันนี้ก็เป๋นเรื่องราวของวัฒนธรรมประเพณีตี้ได้ทำกั๋นสืบสานกั๋นมา วันนี้ฝนฟ้าก็ยังทำท่าจะตกอยู่ ตางกรมอุตุนิยมวิทยาก็บอกว่าจะตกภาคเหนือเนี่ยประมาณ 60 เปอร์เซ็นต์ ฟ้าฝนตี้ตกลงมานี่ก็ มันก็เป๋นก๋านดีญาติโยม น้ำฟ้าน้ำฝนถือว่าเป๋นน้ำอมฤต ตกลงมาชโลมเข้ากล้าไร่นา พืชพันธุ์ธัญญาหาร แล้วก็ชำระสะสางสิ่งสกปรกตี้อยู่ในบ้านในจองเฮา สะสางล้างส้วยออกไป ก็เป๋นผลดี เป๋นอันดี ฝนตี้เฮาได้ฮับ หรือตี้มันบ่เกยตก ก็มีฝนพระราชทาน ของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เรียกว่าฝนพระราชทานนั้นก็เปิ้นก็โปรยน้ำแข็งโดยใส่เครื่องบินขึ้นไปโปรยบนฟ้า เอาน้ำแข็งแห้งเนี่ยไปตี๋กับตี้มันครึ้มๆ เป๋นเมฆเป๋นอะหยังบนฟ้า ก็ทำหื้อมันถ่วงตกลงมา นี่เป๋นธรรมะ ธรรมชาติอย่างนึ่ง ตี้มนุษยชาติเฮาจะต้องอาศัยน้ำฟ้าน้ำฝน อาศัยธาตุสี่ ในก๋านดำรงชีวิตของเฮาและต้านตังหลาย ชีวิตของมนุษยชาติตี้เกิดมาเนี่ย เกิดมาด้วยง้วนด้วยสาร สิ่งแรก ก๋ำเนิดเกิดมนุษย์คนเฮาก็เพียงแต่เกิดคนเดียว ญาติโยมเน่อ เกิดคนเดียว แล้วก็แยกเป๋นเพศเป๋นชาย แล้วเกิดขึ้นมาก็ขยายออกไป อยู่คนละทิศละทาง ถ้าอยู่ตางโซนร้อน ก็ลักษณะท่าทางของผู้คนมนุษย์ก็จะสีดำ เป๋นมนุษย์ดำ เป๋นคนผิวดำ ถ้าอยู่ตางโซนหนาว ก็จะลักษณะของผู้คนก็ผิวขาว ร่างใหญ่สูงใหญ่ ถ้าอยู่ตางโซนตี้ตางเอเชียเฮาก็เป๋นคนป๊อก คนเตี้ย คนบ่สูง ลักษณะท่าตางก็จมูกแฟบบ่โด่งเต้าตี้ควร แต่ละถิ่นแต่ละอยู่แต่ละตี้อาศัย ทำหื้ออุณหภูมิ ก๋านความเป๋นอยู่ ดินน้ำลมไฟก็ผิดแปลกแตกต่างกั๋นไป นี่ญาติโยม มนุษย์เฮาอยู่ทุกตี้ทุกแห่งทุกหน บ่ว่าจะเป๋นเกาะ อยู่ทวีปใหญ่ เกาะเล็กเกาะน้อยเต็มไปหมด ญาติโยม อย่างเฮาหันว่าเกาะตี้นักตี้สุดในประเทศก็คือฟิลิปปินส์ ฟิลิปปินส์ ประเทศฟิลิปปินส์เนี่ยอยู่เส้นศูนย์สูตร ซื่อกับบ้านเฮาเมืองเฮา ลักษณะผู้คน หน้าต๋าเหมือนกับคนเฮา เหมือนกับคนไทย ญาติโยม ตี้ประเทศฟิลิปปินส์เนี่ย หลวงพ่อก็ได้เกยไปสองครั้งตี้เมืองฟิลิปปินส์ หน้าต๋าเหมือนกับคนไทยนะ เหมือนกับคนไทย เปิ้นอยู่เกาะ เมืองเปิ้นเป๋นเมืองเกาะ ก็ ก็มีบ่าป๊าวเป๋นพืช เป๋นสินค้าส่งออก เปิ้นจะปลูกบ่าป๊าวนัก เพราะมีเกราะนัก ญาติโยม นอกจากนั้นก็เป๋นอาหารทะเลส่งไป ถ้าเมืองไทยเฮาอู้ตี้ส่งออกนั้นก็คือเรื่องของข้าว ข้าวไทยเนี่ยเป๋นข้าวตี้ดี เรียกว่าข้าวมะลิ ข้าวเจ้า ข้าวดอกมะลิ ข้าวมะลิ ปลูกได้ผล แล้วก็ส่งไปขายเมืองนอก มีราคา มีราคา และผลไม้ในปัจจุบันบ้านเฮานั้น ก็มีตี้ขึ้นจื้อก็คือลำไย ลำไยต๋อนนี้ก็ก่ำลังออก ลำไย แล้วก็ตี้แปงตี้สุดตี้ส่งไปขายประเทศอื่น ก็คือทุเรียน ญาติโยม ทุเรียนนี่ก็ปลูกได้หลายตี้ละ ทุเรียนตี้ลังดังระเบิดเถิดเทิงก็ทุเรียนภูเขาไฟ ปุ้น เปิ้นปลูกตี้ศรีสะเกษ บุรีรัมย์ ใก้ๆ ปุ้นนะ แต่ก่อนภูเขาไฟระเบิดตี้นั่นก็เอาธาตุดิน เอาลาวาออกมา ปลูกแล้วได้ผล ทุเรียนก็ขึ้นดี งอกงามดี ผลผลิตตี้ออกมาหน่วยลูก อันนั้นก็ได้ผลกรอบเอร็ดอร่อย ญาติโยมนะ นี่ทุเรียน แล้วก็ทุเรียน ลำไย ลิ้นจี่ บ้านเฮานี่ก็ลิ้นจี่ แล้วก็ส้มนะ ส้มสายน้ำผึ้ง ส้มเขียวหวาน ตางเมืองฝางเฮาก็แม่อาย ไชยปราการนี่ก็ปลูกกั๋นนัก ก่อนก๋านตี้มา ส้มตี้ดีตี้สุด อร่อยหวานเจี๊ยบก็คือส้มบางมดนะ บางมดนี่อยู่ตี้ไหนญาติโยม อยู่ตี้ฝั่งธนบุรี กรุงเทพฯ แต่บ่าเดี่ยวนี้สวนบางมดก็บ่มีส้มละ ส้มเปิ้นบ่ใจ้ผิวเนี้ยเกลี้ยงนะ มันจะมีจุดมีด่างมีดำ แต่ข้างในนี่หวานเจี๊ยบ แต่ก่อนเมื่อปี๋ 2515 16 เนี่ย หลวงป้อก็เป๋นเณรไปอยู่กรุงเทพฯ ไปบิณฑบาตได้ส้มบางมด เปียกบางๆ ฉันเอร็ดอร่อย ข้างในก็เป๋นสีเหลืองอย่างสายน้ำผึ้งบ้านเฮาเริ่มแรก นี่ส้ม เนี่ยบ้านเฮาจะมีพวกพืชพันธุ์ธัญญาหาร และก็นอกจากนั้นก็มีกาแฟ กาแฟนี่ก็ดังหลายตี้ ญาติโยม กาแฟดอยจ๊าง กาแฟแม่แจ่ม นี่กาแฟหลายๆ ตี้ตี้อยู่ในพื้นที่เป๋นดอยสูง เปิ้นก็ปลูกกาแฟ เพราะฉะนั้นสิ่งตังหลายตังปวง เมืองก๋านเกษตร เมืองก๋านเกษตร เฮาก็เพาะชำปลูกเอง พืชพันธุ์ธัญญาหารต่างๆ เนี่ย ญาติโยม มันมีกล้ามันเน่อ มันมีกล้ามีพันธุ์ เปิ้นเพาะเปิ้นชำ แล้วก็เอามาหื้อเฮาจ๋ำหน่ายจ่ายแจก เฮาก็เอาสตางค์ไปแลกไปซื้อเอามา ก็มาปลูกมาฝัง อย่างตี้สำนักปฏิบัติธรรมวิปัสสนาน้ำบ่อซาวาเนี่ย ญาติโยม อาตมาก็พยายามเซาะสรรหา ตี้ของตี้มันหายไปเนี่ย เอามาปลูก ญาติโยม มาปลูก เป๋นต้นว่าจักไค ใบบ่าขูด ขิงข่า นี่เป๋นพืชล้มลุก แล้วก็นอกจากนั้นก็มีบ่าม่วง มะม่วงเนี่ย วันนั้นหลายปี๋ละ ได้บ่าม่วงจากเจียงตุง เมืองเจียงตุงนี่ก็เป๋นเมืองใหญ่ แต่ก่อนเมืองฝางเฮาปกครองเถิงเมืองเจียงตุง ถ้าไปอ่าน ถ้าไปแอ่วกาดหลวงเปิ้น ญาติโยม กาดหลวงก๋างเมืองเจียงตุงนะ โอ้ เป๋นกาดมีประตู๋สี่ด้าน เข้าไปละคนก็แออัดยัดเยียดกั๋น ขายพืชผักผลไม้ แบไปกับดินพ่องหยังพ่อง แต่ไปหันเปิ้นขายบ่าม่วง ญาติโยม ว่าบ่าม่วงนี่มาจากไหน เปิ้นว่ามาจากเมืองตองกี เมืองตองกี ก็ได้ซื้อมา เป๋นบ่าม่วงสุกงอมอะ สุกงอมอะ สุกงอมละ ญาติโยม เอามาฉันแล้วฮู้สึกว่ามันมีกลิ่นหอม มีกลิ่นหอม อย่างมะม่วงสามปี๋บ้านเฮาแต่ก่อนนะ มีกลิ่นหอม แล้วก็เอาแก่นมันเพาะไว้ แก่นมันเพาะไว้ พอมันงอกเงยออกมาก็เอามาปลูก 3 ปี๋ ญาติโยมตี้หน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัยเนี่ย เป๋นผลปรากฏว่าปี๋ตี้แล้วเนี่ย มันออกลูกออกดก ก็มีลูกต้นน้อยนะ มะม่วงต้นเนี่ยก็มีประมาณเกือบจะ 15-16 ลูก ญาติโยม ก็คือมันแก่งอมแล้วก็ เสร็จแล้วก็ไปเด็ดเอามาอุก เอามาอุก เอามาจิมดู รสชาติก็เหมือนเก่า หอมนะ รสชาติเหมือนเก่า วันนั้นก็ได้ไปร้านก๊าตี้เปิ้นขายพืชผล ผักผลไม้ ตี้ใบพัด ตางเลยวัดนันตารามไป เปิ้นว่า ตี้จริงก็จะไปซื้อไอ้นั่นน่ะ ซื้อพวกดอกไม้ เอาไปปลูกตี้บนรอบองค์พระใหญ่ วัดพระธาตุศรีมหาโพธิ์ ก็ไปหันต้นมะม่วง จะไปปลูกบนปุ้นพ่อง ปลูกลุ่มพ่อง เปิ้นว่ามะม่วงออกลูกตลอดทั้งปี๋ ว่าญาติโยมนะ มะม่วงออกลูกตลอดทั้งปี๋ บ่ว่าหน้าแล้ง หน้าหนาว หน้าฝน มันออกตลอด ก็แปลกดี เก่ง เมืองไทยเฮานี่เก่ง ก็ได้ซื้อมาสี่ห้าก้า เอาไปปลูกปุ้น บนพระเจ้าหลวงพ่อง มาปลูกตี้หน้าครูบาเจ้าศรีวิชัยพ่อง และก็พืชพันธุ์ธัญญาหารต่างๆ เนี่ย ญาติโยม มันดูดเอาสารในดิน ดูดเอาวิตามินต่างๆ ในดินเนี่ย เฮากิ๋นเฮาหยังมาเสริมร่างกายเฮาเนี่ย หื้อมีสุขภาพดีขึ้น กิ๋นง่ายถ่ายคล่อง นะ อู้ลูกสอนหลานหื้อหัดกิ๋นของปื๊นบ้านปื๊นเมืองพ่อง บ่ใจ้ก็ว่ากิ๋นพิซซ่า กิ๋นนั่นกิ๋นนี่ เข้าไปห้างร้านใหญ่ ไปของตี้เมืองฝรั่ง เปิ้นแป๋งมาขาย เนี่ย ญาติโยม เป๋นมัน เป๋นแป้ง เป๋นหยังเนี่ย กิ๋นแล้วละอ้วน ละอ่อนก็อ้วนตุ๊ กำว่าอ้วนตุ๊เนี่ย อ้วนเกิน อ้วนเกิน แฟตเกินเนี่ย ญาติโยม สะสมไขมันไว้นัก สู้ละอ่อนบ้านเฮาตี้ แต่ก่อนนี่เฮาก็ โอ้ เล่นก๋างต้งก๋างนา เล่นขี้ฝุ่น เล่นต๋ามถนนก๋างกอง เปยเนื้อเปยตั๋ว ปูมลายโคโลเนาะ โอ้ เล่นขี้ฝุ่นเล่นหยัง บ่เป๋นหยัง ทนทาน มีภูมิต้านทานต่อโรคภัยไข้เจ็บตังหลาย เนี่ย ญาติโยม ต้านสาธุชนตังหลาย เพราะฉะนั้นสรุปแล้วว่า เฮาต้องปลูกฝัง ปลูกฝังพืชพันธุ์ธัญญาหาร ได้หันอันนั้นผุเกิดมาก็ดีอกดีใจ๋นะ ดีอกดีใจ๋ นี่เฮาไปปะผลไม้ ไปปะกิ่งนั้นกิ่งนี้ เอามาปลูกมาฝังไว้ เป๋นตี้อุ่นใจ๋ ม่วนใจ๋ ญาติโยม คนเฒ่าคนแก่ ถ้าเฮาหันว่า เออ อันตี้เฮาเกยปลูก เกยฝัง เกยสะสมบ่มไว้ พอมันใหญ่ขึ้นมาได้กิ๋นลูก กิ๋นดอก กิ๋นผล โอ้ ปลื้มใจ๋ ปลื้มใจ๋ ดีใจ๋นะ ญาติโยม บ่ใจ้ว่าก็ซื้ออย่างเดียวนะ อย่าไปกึ๊ดซื้ออย่างเดียวนะ ซื้อว่าเฮามีของอยู่ตี้บ้านตี้จองเฮาเนี่ย เป๋นพริกน้อย เป๋นพริกแต้ เป๋นอะหยังต่างๆ ตังหลายตังปวง ควรมีไว้ เรียกว่าสมุนไพรใก้ตั๋ว หลวงป้อก็ได้บอกคือแก่ตางวัดวาอารามต่างๆ คือได้ปลูกสมุนไพรใก้ตั๋ว พืชพันธุ์ธัญญาหาร ปลูกโชว์ ปลูกต๋ามฮิมก๋ำแปง หน้าวัดหน้าจอง ท้องตี้มันว่างช่วงไหนก็ปลูกเข้าไป ปลูกฝังแล้ว ทางมหาเถรสมาคม ทางสำนักงานพระพุทธศาสนาแห่งชาติ ซึ่งเป๋นเลขา ของมหาเถรสมาคมก็บอกว่าอยากจะหื้อวัดวาอารามเนี่ย สร้างความรื่นรมย์ญาติโยม มีแต่ความรื่นรมย์ สร้างสังคมหื้อสงบ แล้วก็เคารพในพระรัตนตรัย เนี่ยญาติโยม สร้างความรื่นรมย์ก็คือวัด หื้อวัดเป๋นรมณียสถาน เข้าวัดเข้าวาหื้อมันเย็นจื้อ จื้อ จื้อ ญาติโยม บ่ใจ้ว่าเข้าวัดเข้าวาเหลียวไปซ้าย เหลียวไปขวา เหลียวไปตางหน้า เห็นสิ่งปลูกสร้างตี้เป๋นคอนกรีตและก๋ำแปง โอ้ เหลียวไปตางใดบ่มีต้นไม้ต้นตอก ตางปื๊นดินก็บ่มีหยังงอกเงยขึ้นมา มีแต่คอนกรีต มีแต่ปูลูกนอนเต็มไปหมด ญาติโยม ฮู้สึกว่ามันจะบ่ชุ่มชื่น บ่ชุ่มชื่น บ่เบิกบาน ตางสำนักปฏิบัติธรรมของวัดพระบาทอุดมน้ำบ่อสาวานี่ญาติโยม เก๊าเดิมทีก็มีต้นไม้ใหญ่ ต้นไม้ใหญ่ มีไม้เหียว มีไม้แดงหลายต้น เกิดขึ้นตั้งเดิม เฮาก็บำรุงก่ออิฐถือปูนรอบๆ แล้วก็ขุดหลุมละ บัดนี้ขุดหลุมกักกั้นน้ำเอาไว้ เรียกว่าธนาคารน้ำ ตกมาแต่ว่าวันซืนเนี่ยบ่ได้ล้างไปไหนญาติโยม อยู่ในหลุมหมด น้ำอยู่ในหลุมนี่หมด บ่ได้ทะทางล้างออกไปตางลุ่ม ก็เก็บกักกั๋นน้ำไว้ เวลามันแห้งมันขอด น้ำอยู่ในหลุมเนี่ยมันก็ซึมเข้าสู่รากไม้ ก็หื้องอกเงยอยู่ ไม้ใหญ่ตังหลายก็เหมือนกับคนเฒ่าเฮาเนี่ย ญาติโยม คนผู้สูงวัยสูงอายุ ก็ต้องก๋านตี้จะรับประทานอาหารแบบง่ายๆ ย่อยๆ บ่ต้องไปเหี่ยวแห้งโชว์ บ่มีน้ำมีตอกตี้ไปบำรุงรักษา นี่ญาติโยมนะ เพราะฉะนั้นชีวิตของสัตว์มนุษย์ ชีวิตของหน่วยไม้ตี้มีจิตวิญญาณนะ ผลไม้ตลอดเถิงต้นไม้เปิ้นมีจิตมีวิญญาณอยู่ ญาติโยม ยังหายใจ๋อยู่ มีวิญญาณอยู่ เพราะฉะนั้นพระพุทธเจ้าก็บัญญัติว่า บ่หื้อตุ๊เจ้าพระสงฆ์เนี่ย ไปตัดไม้ ไปทำลายป่า ไปพรากของเขียว พระพุทธองค์ได้ตรัสในภาษาบาลีว่า ภิกษุมีความตั้งใจ๋ไปพรากของเขียว คือไปถกกิ่งก้านสาขาต้นไม้ย้ายตี้ ผิดอาบัติปาจิตตีย์ ญาติโยมนะ ผิดอาบัติปาจิตตีย์ ถึงแม้ ถึงบ่ใจ้อั้นก็คือ ไปล้างบาตร ล้างบาตรแล้วเอาไปถอกใส่หญ้า ถอกใส่ก๋งนี่ก็ผิดอาบัติ เพราะว่าน้ำในล้างบาตรน่ะเป๋นน้ำแก๋ง ถ้าไปถูกต้องกับต้นไม้ก็จะเหี่ยวเฉาต๋าย ถูกน้ำแก๋ง ถูกแดดเข้ามา มันจะเหี่ยวเฉาต๋าย จะไปล้างน้ำบาตรเนี่ย เอาไปรดต้นกล้าต้นไม้ ญาติโยม เนี่ยเป๋นบัญญัติสิกขาบทวินัยของพระพุทธเจ้าตี้บัญญัติหื้อพระสงฆ์ ก๋านพรากของเขียว ก๋านไปเยี่ยวรดปัสสาวะ เยี่ยวคนนี่ก็เหมือนกั๋นเน่อ เปิ้นบ่หื้อไปเยี่ยวรดต้นไม้ เยี่ยวเข้า เยี่ยวเข้า เหม็นเหมือนกับเยี่ยวหมูหงาน่ะ ญาติโยม โอ้ ต้นไม้ตี้หั้นเฮาไปเยี่ยวบ่อยๆ เน่อ เหลืองอะ เหลืองแล้วก็บ่งอกบ่งามละ ใบไม้ใบหญ้าบ่งอกบ่งาม เพราะสิ่งตังหลายตังปวงนี่ พระพุทธเจ้าเปิ้นเป๋นสัพพัญญูนะ เปิ้นฮู้ว่าอันหยังเป๋นอันหยังเน่อ ญาติโยม เป๋นศาสดาเอกของเฮาและท่านตังหลาย สิ่งตังหลายตังปวงตี้มันเกิดขึ้นกับมนุษย์โลกเป๋นดินน้ำลมไฟ มันบ่ใจ้พระพรหมลิขิตนะ บ่ใจ้พระพรหมลิขิต มันเป๋นหลักของธรรมชาติตี้เกิดขึ้นมาจากโลกใบเนี้ย โลกเฮาก็แยกมาจากพระอาทิตย์ แยกมาจากจักรวาล โลกเฮานี่บ่ใจ้ว่ามีก้าโลกเฮาเน่อ จักรวาลนี่มีหลายๆ โลก จะมีประเทศหยังหลายประเทศ เปื้อว่าสัตว์นอกโลก อาจจะมีรูปร่างหน้าต๋าแตกต่างกั๋นไปนะญาติโยม แต่โลกเฮาเนี่ย ตี้เฮาอยู่เนี่ย ปฐวีคือดิน มีดินน้ำลมไฟตี้อาศัยอยู่เนี่ย บ่ใจ้ว่าพระพรหมลิขิต มันเป๋นธรรมชาติตี้เกิดขึ้น ทีนี้เฮาจะมาอู้เรื่องของพรหมลิขิต เรื่องตางพระพุทธศาสนา เปิ้นว่า ชีวิตย่อมขึ้นอยู่กับกฎแห่งกรรม ปรากฏการณ์ต่างๆ ตี้มีขึ้นในชีวิตนั้น ก็คือผลกรรมตี้ผลิตผลต่อเนื่องกั๋นเป๋นลูกโซ่ คนเฮาก็ได้ฮับในบัดนี้ ก็คือเหตุตี้ทำไว้แต่ในอดีตชาตินั่นเอง ลองกึ๊ดพิจารณาถอยหลังไป เฮาก็จะฮู้ได้ว่าสิ่งตี้บ่น่าจะมีขึ้น มันก็มีขึ้น สิ่งตี้บ่ควรจะเป๋นก็เป๋นขึ้น มันก็เป๋นขึ้นแก่เฮาและต้านตังหลาย สิ่งตี้เฮาหวังไว้อย่างบรรเจิดจ้าเฉิดฉาย กลับล้มละลายไปก็มี แต่สิ่งตี้บ่นึกบ่ฝันว่ามันจะมี มันก็มีขึ้นมาอย่างกับปาฏิหาริย์ ความเลวทรามและความสูงเด่นในชีวิตของคนเฮานั้น จึงจะน่ามีสิ่งตี้คอยดลบันดาล เพราะอำนาจแห่งความดลบันดาลบ่เต้ากั๋น ผลตี้ปรากฏจึงบ่เหมือนกั๋น ชีวิตของคนเฮาจึงมีความเหลื่อมล้ำต่ำสูงกว่ากั๋น ดังตี้จะหันกั๋นบ่อยๆ ผู้บันดาลชะต๋าชีวิตนั้น เฮานิยมเรียกกั๋นว่า พรหมลิขิต เส้นชีวิตของคนเฮาสูงต่ำอย่างใด เขาผู้นั้นจะขีดเส้นบังคับไว้ พระพร พระพรหมองค์เท่านั้น ตางพุทธศาสนาเรียกว่ากรรมนะ พระพรหมเนี่ย ตางพระพุทธศาสนาเรียกว่ากรรม ถ้าศาสนาอื่นเปิ้นก็ว่าพระพรหม กัมมัง สัตเต วิภัชชติ ยะถิตัง หีนัป ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์